ไหว้สาครูบาอาจ๋ารย์ พระมหาเถระ ทุกต๋นทุกองค์นะครับ เจริญพรศรัทธาญาติโยมตังหลายตวยเน่อ ห่างหายกั๋นไปหลายวันเนาะศรัทธาเนาะ วันไหนผมบ่ฮู้นะ วันนี้ก็ได้มาปะมาปบกั๋นนะ กี่วันแล้วบ่ฮู้เนาะ บอกวันก่อนนะ วันนี้วันศุกร์ตี้ 21 พฤศจิกายน 2568 กับผู้ช่วยศาสตราจารย์ ด็อกเตอร์ พระครูศรีปวรบัณฑิต 106.5 เมกะเฮิรตซ์ สถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง แล้วก็ออกอากาศอยู่ตี้วัดอุทุมพรบ้านต้าเดื่อ ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง นี่ครบถ้วนแล้วนะวันนี้นะ รายงานศรัทธาแบบครบครันเลยวันนี้ ห่างหายไปหลายวัน อย่างตี้บอกศรัทธานะ มันเป๋นเรื่องของอันศาสนกิจเนาะ เอา ศรัทธาได้ยินกั๋นบ่ได้ยินบ่ฮู้นี่ ฮะ ฮะ หายไปไหนมาล่ะ แม่ก็ แม่คำหอมอีกแล้ว แม่ก็ แม่จันหอม แม่จันหอม แม่จันหอมบ่สบายเป๋นเกิ่งเดือนละ โด เกิ่งเดือนก่อน เป๋นหยังแต๊หยังวะ โอ้ ตั้งวันตี้ 1 อะ กะ ฟังเสียงนี่กะไปร้องเพลงมา ปัดโต๊ะ อย่างปลาล่อน มันไอ ไอสนิทอย่าง โอ้โห บอกบ่ถูก นั่นน่ะ มันต้องแลกกั๋นกับความม่วนกับความมันไอนี่นะ เจ้า ทรมานแน่นอนนะไอนี่ พระอาจารย์ก็เพิ่งดีขึ้น อาจารย์ก็เป๋นหยังก็ล่ะ ก็เพิ่งดีขึ้นวันเนี้ยเจ้า เป๋นหวัดเขาอี้ เป๋นเหมือนนะ กว่าจะตกเทรนด์กะ กว่าจะตกยุค กว่าตันศรัทธานะกะ ดีก็เป๋นลำเภอเนาะ เออ ก็เป๋น กะดีละ เกือบจะปกติละเจ้า หนาวก่อ ก็ยังบ่หนาวเตื้อนะ มันไอหนาวอาจารย์ ไอเลยอะ กะ บ่ได้หลับเลย เกิ่งคืนบ่ได้หลับเลยนะ อ๋อ ต้อง โอ้ ถ้ามันไอก็เอาหมอนอุดปากอุดหูดังเหีย ต๋ายพอดีอะ ต๋ายพอดี แต่มันบ่ไข้ เออ ดีละ แล้วล่ะ ชัดเจนดีกว่าวิทยุอะ แล้วชัดเจนดีเจ้า เจ้า ก็ถือโอกาส บ่ได้โทรหาจักเตื้อ บ่ได้ออกเมินเลยเจ้า ไปแอ่วไหนมาก่อ มันจะไปแอ่ว ไปทำงาน เจ้าไปแอ่วได้จะใด นึกว่าไปแอ่วมา ไปทำงานเจ้า ศาสนกิจ เจ้า ไปตี้ไหน อินเดียกะ ไปอินเดียตวย ประชุมตวย สะปะสะปันเจ้า โอ้ย งานนักงานหนา เออ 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 เดี๋ยวนี้ใส่หมวกใส่หยังก่อนะ บ่ได้ใส่ มันเถิงบ่หนาวเจ้า อยู่ในห้องนี่ฮ้าฮ้อนซ้ำ เออ เอาไปขว้างหื้อหมดแล้วก้า ตี้โยมแม่ถวายก่อนนะ อ๋อ หมวกอะ เตรียมไว้นะ บ่ได้ขว้างอะเจ้า เตรียมซักไว้อยู่ เออ นะ เตรียมไว้เด้อ เอาไว้ใส่หน้าฮ้อน ใส่ตากแดดอะ มันหายหนาวอาจารย์เจ้า เจ้า สาธุเจ้า สาธุเจ้า ชอบม่วนเอี้ยนน่ะนะ พระอาจารย์ไปอินเดียวันตี้หยัง 12 เถิง 16 เนาะ ก็ปิ๊กมา 16 17 มีประชุมพระปริยัตินิเทศประจ๋ำจังหวัดลำปาง ตี้พุทธมณฑลแถม 3 วัน 3 คืน อาการแย่นะ ไข้หวัดกิ๋นเหมือนกั๋นนะ พอปิ๊กมาวันนี้ 20 21 งานอันอบรมนักเรียนตี้วัดชัยมงคลนิคมเขต 2 นำ ปี๋นี้ได้ไปจ้วยเปิ้นน้อยเดียวอะนะ ก็มีอันลูกวัดนะ มีต้านเบญ ต้านยัดเนาะ แล้วก็มีลูกศิษย์ ตุ๊ปาล์ม ตุ๊นิว ตุ๊แปะ วัดเนี่ย งานนปอเหนือ อันนี้ในทีมของตุ๊เจ้าไปจ้วย แล้วก็มีอันพระปลัดมนัส เจ้าอาวาสวัดชัยมงคลนิคมเขต 2 อะนะ จ้วย แล้วนอกจากนั้นก็ยังมีลูกศิษย์ ตึง ป.ตรี ป.โท ตี้พระอาจารย์สอนอยู่เนาะ ป.โท ก็มีอัน ต้านประธานแสงดาว จันทบนะ ศรีมรเกา แล้วก็มีน้องมนัสนันท์ น้องจันนะ เปิ้นเป๋นประธานสตรีอยู่ตี้บ้านฟ่อนเนาะ แล้วก็มีป้อหลวงอัน ป้อหลวงสมศักดิ์ มโนธรรม เปิ้นอยู่ปงก๋า อำเภอปราบ มีป้อหลวงรักนะ พรหมแก้ว บ้านเวียงทอง แล้วก็ผู้ช่วยประสิทธิ์ พิชัยวงศ์ แล้วก็น้องอัน น้องฟ้านะ จากนิคมเขต 5 ตวย อันนี้ก็ถือว่าลูกศิษย์ไปเป๋นอาสา เป๋นวิทยากรอาสา ไปสร้างสีสัน แล้วก็ไปแจกขนม แจกของเล่นกั๋นม่วนขนาดนะ กับละอ่อน แล้ววันนี้พระอาจ๋ารย์เลยบ่ได้เข้าไป จริงๆ เนี่ย วันนี้แหมวันนึ่งนะ อบรมละอ่อนเนี่ย แต่เนื่องจากว่าพระอาจ๋ารย์มีภารกิจด่วนของ มจร ไปพบปะกับเจ้าหน้าตี้สำนักงบประมาณตี้เจียงฮายเนาะ นี่นะ ออกไปตั้งแต่กี่โมงอะ ตี 4 เกิ่งกะฮะ ตี 4 ตี 4 เกิ่ง กว่าจะไปเถิงปู๊นก็ 8 โมงเกิ่ง เกือบ 9 โมงกั๋นนะ แล้วปอเสร็จเรียบร้อย ฉันเพลเสร็จก็ปิ๊กมา ก็อย่างตี้พระอาจ๋ารย์ได้บอกนะ นะ ศรัทธานะ ก๋านงานมันฮู้หยังเป๋นหยัง สะปะสะปันเหมือนกั๋นนะ แต่ยังดีตี้ว่ามันหายหวัดหายไข้หายไอ เจ้า เจ้า วันนี้ผานั้นต๋าสีอยู่เน่อ โอ้ ไปไหนมา ปะลำปะดีอันนี้ ไปเจียงฮายมาเจ้านี่นะ มาตอนนี้นะ วันนี้นะ อ๋อ ก็จะเป๋นตี้นะ บ่ได้ปะอาจ๋ารย์ ก็น่ากะ ไปไหนมา โอ้ เป๋นเจ้าเนี่ยมา ก๋านนักแต่นักว่า สบายดีก่อเจ้า ดีขึ้นจะนักแล้วเจ้า แต่ว่าวันซืนนี่ยังแย่อยู่ แต่ว่ายังไออยู่ อ๋อ แต่เจ้ายังไออยู่ เป๋นหวัดแหละ เจ้า แต่นี่ดีขึ้นละ เป๋นหยัง เป๋นหวัดได้ เป๋นอำเภอเนาะ เออ มันเป๋นอำเภอ มันเป๋นประเทศ แต่ดีขึ้น วันไหนก็ฟังเทป ฟังได้ก็เป๋นเทปเนี่ย โอ้ย ไปไหนจ๊ะ ไอ้ กะ ม่วน ม่วนดีอี้ ฟังเทป ก็เทปมันบ่ได้อู้กั๋นนะ เออ เนี่ย เจียดมันอู้กับเทปนะกะ อู้กับวิทยุ มันบ่ได้แยกกั๋นแน่ ฮะ อู้กับวิทยุเลยเน่อ วันหลังเน่อ เออ อู้กับวิทยุเนี่ย ชัดเจนดีก่อแม่ เจ้า ชัดเจนดีเจ้า ดีละ จะได้กะฮักษาสุขภาพเน่อ อากาศเย็นลงเน่อ เจ้า สาธุ เจ้า ไหว้สาเจ้า สาธุเจ้า ในเบื้องต้นทักทายกั๋นสักหน่อยก่อนเนาะ ศรัทธาเนาะ ภาพหลัง ฉากหลัง ถ่ายมาสดๆ ร้อนๆ นะ บริเวณป่าอิสิปตนมฤคทายวัน ตำบลสารนาถ ด้านหลังก็จะเป๋นธรรมเมกขสถูปนะ อันนี้ศรัทธาได้ผ่อ เจ้า แม่ขจร เจ้า สวัสดีเจ้า เจ้า อ๋อ ละกั๋นเหมือนเนาะ ใคร อันศรัทธาละตุ๊เจ้ากะ ตุ๊เจ้าละศรัทธา เจ้าละศรัทธาอี้ ฟังเพลงผ่องฟังแบบนี้ อันหยังฮู้มาก่อนเนี่ยเนาะ กะ เดี๋ยวเอาเทปพระอาจารย์ออกนะ อันหยังฮู้มาก่อนเนี่ย เอาว่า เออ นั่น เนาะ เออ อ่ะ แปม ปัดแปมโซ่ใส่เลยอ่ะ มีหยังมากวนนี่นะ กวนกั๋นเนี่ย หยังเนาะ อีเนาะ เออ สูหยังมากวนข้า หยังแปมโซ่ใส่เลยอ่ะ เออ ย่ำไป ก็ว่า พอเอา ดีว่าอาจารย์ก็มาแล้ว ไอ้เนาะ วันตี้ 20 ก็มาละ ไอ้เนาะ เจ้า มาวันตี้ 20 ก็มีงานมีก๋าน สะปะสะปัน เออ นั่นน่ะ ก๋านนั้นก๋านนี้ ฟังหยังก็ฟังกั๋นไปเนาะ เจ้า ว่ากั๋นไป อันนั้นกะ เออ ว่ากั๋นไป ต่างคนก็มีก๋านมีงานเนาะ เจ้า คนเฮาอะ ก็ว่ากั๋นไป จะเอาใจ๋ เอาดังใจ๋เฮาว่านี่บ่ได้สักอย่าง บ่ได้อะ มันตึงจะได้ จะมีหยังสักอย่างตี้ดังใจ๋กู้อย่างนี่นะ มีสักอย่าง ก็ชัดเจนนี่นะ แม่ เจ้า ฟังกู้ต๋นกู้องค์เนาะ เจ้า เจ้า สาธุเน่อ สาธุเจ้า สาธุเจ้า ฮะ ศรัทธาบ้านเมาะ เปิ้งได้เหีย ฮะ เออ นั่น ไปกดเนี่ย หันบ่เดี๋ยวนี้ แม่อ้อย ฮัลโหล ฮัลโหล เจ้า เออ นึกว่า เจ้า นึกว่าไปกดหยัง ก๊อกแก๊ก ก๊อกแก๊ก กดโทรศัพท์หั้นเจ้าอยู่ กะ โอ้ เศรษฐีดูกดหลายเครื่องนี่นะ จะมีสองเครื่อง เออ แล้วก็อัน หยังก็นั่นไง หยัง บ่ได้ก็ได้ฟังกะเทศน์ ฟัง ม่วนดีกะ ฟังเทศน์อะ ฟังม่วนเจ้า ฟังม่วนอยู่นะ แต่มัน ฟังไปฟังไปหลับละนี่จ้ะ เออ ว่าเจ้าตี 1 ตี 2 โซ โซอีก อันหยังปิด วิทยุบ่ได้ปิด ก็จะว่าได้หนี นั่นน่ะ นั่นน่ะ หลับละนั่นน่ะ เปิง เปิงอะ ตุ๊เจ้าหนีมันๆ นี่นะ ศรัทธาหลับละตุ๊เจ้านี่ ฟังเขา ฟังเขาก็ใค่หลับก็หลับ วันนี้สบายนี่ วันนี้บ่ได้หลับบอลสักหน่อยดอก จ้ะ หมอเนี่ยการสปาสติก เดี๋ยวนี้ก็แป๋งขนมนี่นี่ เดี๋ยวแข็งแรง หาโอกาสทำ แข็งแรงดี แข็งแรงแต๊ ลูกเบาอะ เออ ขายแต่ขนมมาเน่อ เงินกระทรวงก็ถึงจะขายขนมอยู่ ว่าเป็นไงแล้ว บอกแม่มันง้อมอีกอะ ลูกก้านนักใจ เอาลูกมือก็ เอาลูกมือ เอาลูกจ้างก็ได้ จะไปสมัคร เหมาจะทหาร ดีละ สาธุนะแม่เน่อ นั่นน่ะ อันนั้นน่ะ อันหยัง วัดนี่นั่นน่ะ อัน วัด นั่นไหน หยัง อันนั้นแหละคือหยัง เขียนท่านนพดลเนี่ย วัดบรรพต วัดบรรพตละ เจ้า อันตี้เปิ้นว่า อันจะหอมสตังค์ จะอัน อะหยังก็ มันจะเก็บตังค์อะหยังฮู้นั่นไง เก็บตังค์หยัง แล้วก็ว่าอัน ว่า เออ ซะนี่ก็ในจะฝากอัน ท่านบวรวิทย์ไปเนี่ย ได้กะ ได้กะ ฝากได้เลยเจ้า เขียนหน้าซองตวยเน่อ เจ้า เจ้า ยินดีเลย ถ้าพร้อมเมื่อใดก็บอกพระอาจารย์ เจ้า เจ้า เน่อ แม่หมอนซอง อ๋อ แล้วก็แม่ซองนี่ล่ะ เจ้า ยินดีเจ้า เปิ้นออกรายการวันนั้นเปิ้นว่าแล้วก็เลย ว่าจะ เออ ไปบอกแม่หมอน แม่หมอนว่า เออ ใส่ก็ เดี๋ยวถ้าใส่แล้ว อันทานี่จะได้ จะได้ก็ จะบอกเมื่อท่านอัน พระครูเปิ้นมาแวะเอานี่นะ ได้เลย ได้เลยครับ พร้อมเมื่อใดก็บอกนะแม่เน่อ เจ้า เจ้า กราบนมัสการ เน่อ สาธุ เป๋นก๋ำลังใจ๋ เจ้า ให้ท่าน เจ้า บ่ฮู้ว่าอันแม่มาลี มโนวงศ์ บ้านโป่งเทวี อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ได้ยินเสียงพระอาจารย์ขณะนี้อยู่หรือไม่เนาะ เนื่องจากว่าแม่มาลีเนี่ย เปิ้นมาเถิงตี้วัด ใค่หัน ใค่หันพระอาจารย์ หื้อหลานมาส่ง ดอกลูกเวียงป่าเป้าตั้งใจ๋มานะ แต่พระอาจารย์บ่ได้อยู่เนาะ พระอาจารย์ไปไหว้พระตี้อินเดีย เปิ้นก็เลยฝากซองทำบุญมา สาธุตวย ได้ฮับเรียบร้อยแล้วนะ เดี๋ยวมีจังหวะจะได้แม่มาใหม่เน่อ แม่เน่อ ฮะ แม่ยุ่น ไหว้สาเจ้า เจ้า หนาวอะเจ้า ยังบ่หนาวเตื้อนะ อ๋อ เดี๋ยวออกศรัทธา ต้องถามหาซื่อๆ เนาะ โอ้ เนี่ย เจ๊แดงมาเนาะ เปิ้นไป เปิ้นเป๋นพระครูแต๊ เปิ้น เป๋นพระครูแต๊น้อย ก๋านมันนัก แม่ ยากเนาะ ถ้าทำ เอาใจ๋จ้วยเด้อเจ้า เออ เอาใจ๋จ้วยเด้อ ดีละ เป๋นก๋ำลังใจ๋กั๋น เจ้า ฮักษาตั๋วดีเจ้า เจ้า เหมือนกั๋นเน่อแม่เน่อ หนาว เจ้า เจ้า บุญฮักษาเจ้า เจ้า เจ้า มีสุขเด้อ เจ้า ศรัทธาก็ต้องฮักษาสุขภาพตวยนะ ผู้เฒ่าผู้แก่ จะไปประมาทลาสา มีเครื่องกั๋นหนาวหยังก็ใส่ไปนะ จะไปหื้อนอนทรมาน ถุงมือถุงเท้า หมวกอุ่นเสื้ออุ่นใส่ไปนะ แต่ต๋อนนี้ยังบ่หนาวเตื้อนะ บ่ฮู้ว่าพระอาจารย์อาจจะอยู่ในห้องก็ได้เนาะ ลมบ่เข้าบ่ออก แต่ถ้าอยู่ตังนอก ถ้าเป๋นบ้านไม้เนี่ย มันน่าจะเย็นอยู่ ถ้าเป๋นบ้านไม้นี่นะ คงจะเป๋นแบบนั้น บ่ พออัน เรื่องของภาระธุระเนาะ พระสงฆ์องค์เณรแต่ละรูปแต่ละต๋น เปิ้นก็มีภาระหน้าตี้ตี้แตกต่างกั๋นไปเนาะ ศรัทธาเนาะ มีอัน งานหนักพ่องงานน้อยพ่อง แต่ละต๋นทำงานกั๋นตึงนั้นน่ะ เจ้าแม่มาลัย เจ้า ไหว้สาเจ้า เจ้า เจ้า สาธุ ได้ยินชัดก่อ ฮัลโหล เจ้า ไหว้สาเจ้า ท่านพระครูเจ้า สาธุเจ้า อ๋อ ชัดเจนดีเน่อ ท่านพระครูเน่อ อ๋อ ชัดเจนดีแหละ เดี๋ยวก็ฟังเทปตวย ฟังเพลงตวยเนาะ เมื่อคืนจะเปิ้นจังเอาสัก ปิ๊กเปลี่ยนกั๋นเนาะ เจ้า อันก็ม่วน แล้วก็ดี น้องฟังอยู่เนี่ย เออ ฟัง พระครูเปิ้นไปอินเดียมาก็ยังจ้า เออ เนี่ย ฟังได้กู้อย่าง อ๋อ จั่งใดก็ฟังตึงวันนะ อันรักษาสุขภาพพ่องเน่อ ต้านพระครูเน่อ เจ้า เหมือนกั๋นเน่อแม่เน่อ อ๋อ หมวกน่ะ หมวกตี้แม่ถวายแต่ก่อนนั้นน่ะ เวลาหน้าหนาวก็ใส่พ่องนะเจ้าเน่อ เจ้า พระอาจ๋ารย์ว่าจะไปใส่หน้าฮ้อนอี้แน่ อ๋อ เวลาไปไหนตี้มันเย็นๆ น่ะ ถุงเท้านี่โยมแม่ก็ซื้อไว้ แม่ถวายแล้วนะเจ้า เวลามาบิณฑบาตมานานะเจ้า เจ้า เดี๋ยวค่อยว่ากั๋นเนาะ แม่ซื้อไว้นี่แล้ว สีน้ำตาลเนาะ ครึ่งโหลเจ้า เจ้า ได้เลยแม่ ได้เลย เจ้า เจ้า สาธุ เพราะว่าต้านพระครูจะได้มาวันไหนก็บ่ฮู้ ยังบ่ได้ ยังบ่ได้ก๋ำหนดเตื้อเน่อแม่เน่อ เจ้า บ่ได้ก๋ำหนดเตื้อเนาะเจ้าเนาะ มานาก็แจ้งมาเนาะเจ้าเนาะ เจ้า เดี๋ยวจะบอกกำเน่อ เจ้า เจ้า สาธุ สาธุ ขอบคุณเจ้า เจ้า สาธุเจ้า สาธุเจ้า หลายคนหลายบ้านปอเตรียมใส่บาตรละ ยังบ่ได้ก๋ำหนดเตื้อว่าวันไหนจะไปตี้ไหนนี่นะ เดี๋ยวพออันใก้ๆ หรือจะใดเนี่ยนะ ก่อนสัก 3 วัน 5 วัน 7 วันอีกก็แล้วกั๋นนะ จะได้แจ้งศรัทธาว่าแต่ละวันไปตี้ไหนตังใดเนาะ ก็ต๋ามนั้น แต่ว่าเดี๋ยววันตี้ 23 ก็คือวันฮือนี้ ซึ่งเป๋นวันติ๊ดนะ ตางวิทยาลัยสงฆ์นครลำปาง มจร ลำปางเนี่ย ก็จัดหื้อมี เปิ้นฮ้องว่าฉลองปริญญาบัตร หื้อกับพระสงฆ์องค์เณร หื้อกับลูกศิษย์ลูกหา ตังตี้เป๋นฆราวาสโตยเนาะ ถือโอกาสได้ฉลอง เนื่องจากว่าเปิ้นเฮียนจบนะ ปริญญาตรี ปริญญาตรีโดยปกติหลักสูตรก็คือ 4 ปี๋เนาะ แล้วก็อันปริญญาโทโตยก็ฮับ เปิ้นฮ้องว่าซ้อมฮับใหญ่ ซ้อมใหญ่เนาะ ซ้อมใหญ่ ซ้อมฮับใหญ่ ในวันตี้ 23 นี้ แล้วก็มีลูกศิษย์ลูกหา ก็จะไปร่วมฉลองใส่ชุดครุยกั๋น โอ้ ดีอกดีใจ๋ ศรัทธาญาติโยม ครอบครัว ป้อแม่ปี้น้อง ญาติโกโหติกา จาวบ้านจาวจองไปร่วมแสดงมุทิตาต่อพระบัณฑิต ต่อบัณฑิตใหม่ ตี้เปิ้นจบใหม่ๆ นี่นะ ก็จะไปฉลองกั๋นในส่วนของวิทยาลัยสงฆ์นครลำปาง แต่ว่าเวลาอันไปฮับแต๊ๆ เนี่ย ไปฮับวันตี้ 6 เนาะ ตี้ 6 ตี้ 7 ก็เดือนหน้านี่แหละนะ ธันวาเนี่ยก็เร็วศรัทธา มันเวลามันเร็ว บ่ฮู้หยัง มันเป๋นหยัง มันเยียะหยังตึงบ่ใจ้ตันแต๊นะ ก็ยังกึ๊ดว่า เออ มันภาระหน้าตี้มันหยังมันนักปะล้ำปะเหลือเนาะ เปิ้นฮ้องว่าบริหารเวลาเนี่ยแทบจะบ่ตันนะ เดี๋ยวงานนั่น เดี๋ยวงานนี่ เดี๋ยวงานราษฎร์ เดี๋ยวงานหลวง เดี๋ยวงานด่วน โอ้ สะปะสะปันเหมือนกั๋นนะ เออ มันก็ยุ่งอยู่ ก็ว่าไปต๋ามนั้นอะ จ่มศรัทธาฟังบ่ได้ ศรัทธาบอก โอ้ย ได้ยินมามันแล้ว ได้ยินมามันแล้ว บ่ฮู้ว่าจะจ่มหื้อใผฟังอะ จะจ่มศรัทธาเนี่ยก็ฟัง ต๋อนว่าตุ๊เจ้าอัน ตุ๊เจ้าก็อีดขนาดเหมือนกั๋นนะ ในภาระหน้าตี้เนาะ แต่ก็ถือว่า เปิ้นฮ้องว่าจะได้ ทำตั๋วหื้อเป๋นประโยชน์เนาะ ทั้งอัตตหิตประโยชน์ แล้วก็เนี่ย โลกัตถประโยชน์นี่นะ หมายถึงว่าทำประโยชน์หื้อแก่ตั๋วเองตวย ทำประโยชน์หื้อแก่ชาวโลกตวย ตี้พระพุทธเจ้าได้ทำเป๋นแบบอย่าง หื้อหมู่เฮาตังหลายเนี่ยนะ ได้ประพฤติปฏิบัติเจริญรอยต๋าม ตี้พระพุทธองค์ได้ประพฤติปฏิบัติ เปิ้นฮ้องว่าพุทธจริยา เต้าตี้เฮาตังหลายจะกระทำได้ เฮาบ่สามารถตี้จะไปอันประพฤติปฏิบัติเต้ากับพระพุทธเจ้าได้ แต่กระนั้นก็ต๋ามเนาะ เฮาก็ถือโอกาสตี้เอี้ยนะ ได้ทำหน้าตี้ตราบใดตี้เฮามีก๋ำลังก๋าย ก็เอาก๋ายของเฮาเนี่ยนะ เป๋นสะพานบุญ สะพานบุญก็คือสะพานแห่งความสุข ถอดไปเพื่อตี้จะไปขณะเดินก็มีความสุข สะพานบุญนี่นะ ก่อนจะขึ้นสะพานก็มีความสุข ขึ้นสะพานก็มีความสุข ข้ามสะพานไปแล้วก็มีความสุข ด้วยอาศัยก๋ายของเฮาเนี่ย ตี้เฮาปอมีก๋ำลังอยู่ ได้เดิน ได้อู้ ได้เนาะ ได้ทำหน้าตี้ อาศัยก๋ำลังก๋าย ตี้เฮาได้กิ๋นข้าวกิ๋นน้ำ ศรัทธาญาติโยมมาส่งข้าวส่งน้ำ ได้มีก๋ำลังก๋าย มีเลือด มีเนื้อ มีก๋ำลังก๋าย ก๋ำลังสมองอี้นะ พระสงฆ์องค์เณรแต่ละรูปเปิ้นก็ได้ทำหน้าตี้ของเปิ้น เปิ้นฮ้องว่าสมกับอันก้าข้าวก้าน้ำ ตี้ศรัทธาญาติโยมได้ดูแลอุปัฏฐากอุปถัมภ์ ในส่วนของก๋าย อันนี้พระสงฆ์แต่ละต๋นแต่ละองค์นั้นเปิ้นก็ได้ทำหน้าตี้ของเปิ้นอยู่แล้วเนาะ และนอกจากนั้นมีก๋ำลังสติปัญญา มีก๋ำลังความคิดนะ ตี้จะได้บอกได้กล่าว ได้สาธยาย ได้แนะนำสั่งสอน ต๋ามก๋ำลังเหมือนกั๋นนะ ต๋ามก๋ำลังสติปัญญาของแต่ละคนเหมือนกั๋น ก็ทำกั๋นไปเยียะ ศรัทธานะ เฮามีก๋ำลังจะใดเฮาก็ทำไปแบบนั้น ทำไปต๋ามตี้ก๋ำลังเฮามีอยู่เนาะ ดังนั้นเนี่ย เฮาจะต้องบำเพ็ญบารมี ในช่วงตี้เฮามีความพร้อม ถ้าเฮาบ่มีความพร้อมเนาะ ป่วยเหีย แก่เฒ่าเหีย เยียะ มันก็เยียะหยังบ่ได้ละทีนี้นะ ได้แต่กึ๊ดบ่ดายเนาะ แต่ช่วงตี้เฮามีก๋ำลังเฮาทำไปเต๊อะ เนี่ย ใผจะชมบ่ชมก็แล้วแต่ ใผจะว่าจะใดก็แล้วแต่ แต่ว่าเฮาต้องทำหน้าตี้ของเฮาเต็มตี้ บริบูรณ์เต็มตี้ เต้าตี้เฮาจะทำได้นะ ก็ดีนะ วันนี้พระอาจ๋ารย์ อาก๋านไอเนี่ยลดลง แทบจะบ่ค่อยไอละ ต๋อนเย็นๆ แต่เจ๊ายังไออยู่นะ ก็กิ๋นตึงยา อมตึงยา สะปะสะปันเหมือนกั๋นนะ บ่าแลงนี่ ตอนก็หา แม่ดวนเอาอันยามาแหมเนาะ แล้วก็ประคองกั๋นเยียะนะ ศรัทธานะ ช่วงใดตี้มีก๋ำลังเฮาก็ทำหน้าตี้ แต่โดยทั่วไปยังแข็งแรงอ้วนท้วนสมบูรณ์อยู่นะ เดี๋ยวศรัทธาจะว่า เข้าหิวอ้วนแต๊อ้วนว่านะ ก็ได้ทำหน้าตี้ของตั๋วเองเนาะ ได้ต๋ามตี้เฮาจะทำได้ ทีนี้พอมาในส่วนของฉากหลัง ฉากหลังศรัทธาหลายคนเปิ้นถามนะว่า เป๋นฉากตี้ไหนนี่นะ ช่วงนี้เป๋นช่วงปลายฝนของประเทศอินเดีย เป๋นฉากตี้พระอาจ๋ารย์ได้อู้ตะกี้ว่า ด้านหลังเป๋นองค์สถูปนะ องค์สถูปนั้นเนี่ยเปิ้นฮ้องว่า ธัมเมกสถูป อยู่ตี้ไหน อยู่ตี้ป่าอิสิปตนมฤคทายวัน สารนาถ เมืองพาราณสี พออันบรรยากาศมันเขียวชอุ่มเนี่ย พระอาจ๋ารย์ก็เลยถ่ายรูปมาฝากศรัทธาญาติโยม หื้อได้ระลึกถึงกำว่าธัมเมกสถูปเนี่ย เวลาเปิ้นแยกศัพท์ แยกมาจากกำว่าธรรมะ บวกกับอิกขะ บวกกับสถูปนี่นะ แปลโดยรวมก็คือสถูปเป๋นอนุสรณ์สถานแห่งก๋านเห็นธรรม เห็นธรรม เห็น ใผเห็น ใผเห็นธรรม หันธรรม เห็นธรรมนี่นะ คือพระอัญญาโกณฑัญญะ เปิ้นฟังพระธรรมเทศนา ก๋านนี้จบเนี่ย เปิ้นก็ได้บรรลุเป๋นพระโสดาบัน นั่นแสดงว่าสถูป ธัมเมกสถูปตี้เฮาได้หันเนี่ย เป๋นสถูปตี้พุทธเจ้า เป๋นสถานตี้ตี้พุทธเจ้าได้ทรงแสดงพระธัมมจักกัปปวัตตนสูตร ก็คือพระธรรมเทศนากัณฑ์แรกนั่นเอง เนี่ย ตัดเนี่ย ตัดอันป่าอิสิปตนมฤคทายวันเนี่ย หรือว่าตำบลสารนาถ เมืองพาราณสี ดังนั้นเวลาไป ก็เวลามีเวลาบางวันบางครั้ง มีเวลาก็จะปาศรัทธาได้สวดสาธยาย พระธรรมจักกัปปวัตตนสูตร แล้วก็มีโอกาสได้อธิบายความเนาะ อธิบายความในเรื่องของเนื้อหาสาระโดยสรุป เต้าตี้จะเข้าใจ๋ได้เนี่ยนะ หื้อศรัทธาญาติโยมเปิ้นได้ฟัง โดยอัน สรุปสาระใจ๋ความตี้พระปัญจวัคคีย์เปิ้นได้ฟัง แต่ว่าเข้าใจ๋ธรรมในวันนั้นเนี่ย เฉพาะพระอัญญาโกณฑัญญะ ตี้เปิ้นฟังแล้วเปิ้นเข้าใจ๋ ตี้ฮ้องว่าได้ดวงต๋าหันธรรมนะ ก็คือพระอัญญาโกณฑัญญะ ทีนี้ กำว่าหันธรรม ต๋ามตี้พระพุทธเจ้าได้ทรงตรัสในวันนั้นเนี่ย พระพุทธองค์ก็เริ่มด้วยก๋านหยังอะ ด้วยก๋านอันตรัสว่าผู้ตี้มุ่งสู่ก๋านประพฤติปฏิบัติไปสู่ความหลุดพ้นได้เนี่ย ก็จะต้องเปลื้องหรือว่าทิ้งตางสุดโต่งสองตาง อันนี้ศรัทธาต้องเข้าใจ๋ตวยนะว่า กำว่าตางสุดโต่งนั้นเนี่ย สองตางตี้พระพุทธเจ้าตรัสว่า เป๋นตางตี้บ่ควรเข้าไปประพฤติปฏิบัติ เพื่อตี้จะหยัง เพื่อตี้จะเข้าไปสู่ความหลุดพ้นได้ ถ้าหากว่ายังบ่ได้เปลื้องตางสุดโต่ง สุดโต่งสองตางเนี่ย ยากตี้จะเข้าใจ๋เนาะ ตางแรกเปิ้นฮ้องว่าอัตตกิลมัฏฐานุโยค แหมตางแหมสุดโต่งนึ่งเปิ้นฮ้องว่ากามสุขัลลิกานุโยค อัตตกิลมัฏฐานุโยค เป๋นตางตี้ประพฤติปฏิบัติแบบตึงเกินไปนะ ตึงเกินไป เข้มเกินไป มันก็สร้างความบ่สบายก๋าย นั่นก็คือก๋านทรมานร่างก๋าย เฮาไปหันว่านักพรตนักบวชฤๅษีชีไพรตังหลาย ตี้เปิ้นมีความกึ๊ดว่า ก๋านตี้จะไปสู่ความหลุดพ้นได้นั้นเนี่ย ก็จะต้องทรมานร่างก๋าย หื้อร่างก๋ายมันได้ฮับความลำบากนะ ทุกข์ทนทรมานอย่างอุกฤษตี้สุด เถิงจะไปป๊นจากความตุ๊กข์ได้ ต้องทรมาน คือตางสุดโต่งสุดตางเนี่ยทรมานเลย นั่งโดยบ่ลุกวันค่ำคืนฮุ่ง อี้นะ นอนโดยบ่ลุกวันค่ำคืนฮุ่ง ไปนอนบนเหล็กแหลมกา นอนป่อยหื้อยุงขบกา บ่ดิ้นบ่ต้วงกา อดข้าวกา อย่างหมู่นี้นะ ร่างก๋ายมันได้ฮับความทุกข์ทนทรมาน พออันร่างก๋ายทรมานเนี่ย มันจะมีใจ๋ตี้ไหนเป๋นสมาธิ มันมี เพราะว่า ฉิกขัจฉาปรมาโรคา ความหิวเป๋นโรคอย่างยิ่ง โดยธรรมชาติของร่างก๋ายเนี่ย มันต้องก๋านอาหาร กวลิงกลาหาร คือคำข้าวอาหารก๋านกิ๋นตังหลายหมู่เนี่ย ร่างก๋ายต้องก๋าน ถ้าหากว่าปฏิบัติแบบบ่กิ๋นอะหยังเลยเนี่ยนะ 3 วัน 7 วันเนาะ อะหยังก็จ่างเต๊อะ ยกเว้นว่าพระอรหันต์ตี้เปิ้นเข้านิโรธสมาบัตินะ นี่ก็ยกเว้น เพราะว่าพระอรหันต์ตี้เปิ้นสามารถเข้านิโรธสมาบัติได้เนี่ย เปิ้นก็มีฌานแก่กล้าพร้อมแล้วนะ แต่นอกนั้นทำไปก็สูญเปล่า ทำไปก็เสียเวลาบ่ดาย ทุกข์ทนทรมานอย่างเดียวนะ เนื่องจากว่ามันทรมาน อู้บ่ดายได้ก่อ บ่ได้ ต้องปฏิบัติตวย ซึ่งพุทธเจ้าเนี่ย เสด็จ พอตรัสรู้แล้วเนาะ ก็เสด็จไปโปรดพระปัญจวัคคีย์ พอเสด็จไปเนี่ย มันน่ากึ๊ดตรงตี้ว่า จาใดพุทธเจ้า จึงตั้งใจ๋พระทัย ตั้งใจ๋ไปแสดงธรรมกับเหล่าปัญจวัคคีย์ เรื่องของก๋านปลดเปลื้องตางสุดโต่งสองตางนี้ ถ้าไปอู้กับคนอื่น ไปบอกคนอื่นเนี่ย คงบ่เข้าใจ๋ และอาจจะบ่เจื้อเลย เพราะหยัง เพราะบ่ได้หันก๋านปฏิบัติแบบอุกฤษ ทรมานร่างก๋ายแบบอุกฤษ เหมือนพระปัญจวัคคีย์ตี้ได้ปรนนิบัติพระมหาโพธิสัตว์ก่อนตี้จะตรัสรู้ ไปบำเพ็ญเพียรทรมานร่างก๋าย บำเพ็ญทุกขกิริยาเนี่ย ตั้งหลายปี๋ กดพระทนต์ด้วยพระทนต์ คือเอาเขี้ยวขบเขี้ยว ดันพระตรุด้วยพระชิวหา เอาลิ้นดันเพดานบน เขี้ยวก็ขบกั๋นเนี่ย วันค่ำคืนฮุ่งดันเนี่ย น้ำต๋ามันไหลหมดอะ ทรมาน ผ่อนกั้นลมอัสสาสะปัสสาสะ คืองดหายใจ๋ คนธรรมดาเยียะได้วะ บ่ได้ศรัทธา แต่พระโพธิสัตว์เปิ้นทำได้ และบ่เสียชีวิตโดย ทรมานก็ทรมานแน่นอน จ๋นสุดท้าย เอ้ย มันบ่ใจ้หนตางละก้า เปลี่ยน อดพระกยาหาร คือบ่เสวยหยังเลย อดข้าวอดน้ำ เป๋นปี๋นะ ถ้าเป๋นคนทั่วไปก็เสียชีวิตแน่นอน มันไปต่อบ่ได้ ก๋านตี้พระองค์บำเพ็ญทุกขกิริยาทรมานร่างก๋าย อัตตกิลมถานุโยคเนี่ย เหล่าพระปัญจวัคคีย์ปรนนิบัติอยู่ หันแน่ๆ ว่า พระมหาโพธิสัตว์เจ้าชายสิทธัตถะทรมานตั๋วเองมาขนาดนัก นักหน่วงเลยทีเดียว หัน พระองค์จึงเปลื้องตางสุดโต่งตี้ตึงเกินไป หื้อเหล่าพระปัญจวัคคีย์เนี่ย ได้หันมาเรียบร้อยละ จึงมีความมั่นใจ๋ว่า ตางสุดโต่งตี้ทรมานตั๋วเองอย่างนักหน่วงเนี่ย บ่ใจ้หนตางตี้จะไปสู่ความป๊นทุกข์ได้เลย และแหมตางตี้พระพุทธเจ้าทรงตรัสไว้ในเรื่องของตางสุดโต่งแหมตางนึ่งก็คือคลุกคลีด้วยกามคุณ กามสุขัลลิกานุโยค คลุกคลีไปด้วยหยัง คลุกคลีไปด้วยรูป เสียง กลิ่น รส สัมผัส คลุกคลีอยู่ตลอดเลยนะ เพราะจาใด เพราะว่าสมัยตี้พระองค์เป๋นเจ้าชายสิทธัตถะนั้นเนี่ย พระราชบิดา หรือว่าพระประยุรญาตเนี่ย เปิ้นก็ได้ดูแลเต็มตี้เต็มก๋ำลัง ปรนนิบัติทุกอย่าง ทุกสิ่งทุกอันปรนนิบัติอย่างดีเยี่ยมเลย จึงหื้อ ต้องก๋านหื้อเจ้าชายสิทธัตถะเนี่ย ลุ่มหลงนะ ลุ่มหลงในอันก๋านอยู่ครองเพศฆราวาสเนาะ อันพออันต๋อนตี้เจ้าชายสิทธัตถะเปิ้นอยู่นั้นเนี่ย คนตี้สังเกตหันได้ชัดก็คือ โกณฑัญญพราหมณ์ แล้วก็เหล่าพระปัญจวัคคีย์นอกนั้น ก็ได้หันว่ามีก๋านปรนเปรอเจ้าชายสิทธัตถะอย่างดีเยี่ยม ก็คือในเรื่องของมนุษย์สมบัติเนี่ย ครบครันบริบูรณ์ บ้านจองห้องหอปราสาทราชวังสามฤดู มีนางสนมกำนัลดูแลอย่างเพียบพร้อม มีอาหารก๋านกิ๋นเรียบร้อย มีอันเสียงเพลงบรรเลงอย่างเสนาะโสต คือทุกอย่างอะดีหมดอะ เพื่อตี้จะผูกมัดเจ้าชายสิทธัตถะ ซึ่งก็นั่นแหละ ยิ่งถ้าเป๋นคนทั่วไปยิ่งหลงเนาะ ถ้าได้คลุกคลีอยู่เนี่ย แต่ว่ากับพระโพธิสัตว์นั้นบ่ใจ้ ก๋านตี้อันคลุกคลีอยู่ในรูป เสียง กลิ่น รส สัมผัสเนี่ย ในกามคุณตังห้าเนี่ยนะ พระปัญจวัคคีย์โดยเฉพาะพระโกณฑัญญะได้เห็นชัด และเวลาพระองค์ทรงแสดงหื้อเปลื้องตางสุดโต่ง แหมสายนึ่งก็คือก๋านอันประพฤติหย่อหย่อนเนี่ย มันบ่มีหนตางใดตี้จะเข้าไปสู่ตรัสรู้ได้เลย ลักษณะก๋านแสดงธรรมของพระพุทธเจ้านั้นเนี่ย พุทธเจ้าเนี่ยนะ ได้ชี้โต้ษ และบอกตาง บ่ใจ้ชี้โต้ษอย่างเดียวว่าอันนั้นก็บ่ดี อันนี้ก็บ่ดี ป่อยละวาจานะ บ่ใจ้ พุทธเจ้าเปิ้นได้ตรัส นอกจากชี้โต้ษแล้ว พระองค์ก็ได้บอกธรรม ชี้หนตางแห่งธรรมโตย พอได้ปลดเปลื้องตางสุดโต่งสองตางแล้ว พระองค์ก็ชี้ชัดว่า สิ่งตี้ควรประพฤติปฏิบัติก็คือมัชเชนธรรม หรือมัชฌิมาปฏิปทา ด้วยอริยมรรคมีองค์แปด องค์แปด แปดองค์แปดประก๋านเนี่ย ไปประพฤติปฏิบัติ ถ้าสมมุติว่าบอกแต่โต้ษ บ่ชี้ตางเนี่ย เคว้งคว้างแน่นอน คนบ่เข้าใจ๋ตึงบ่จะเข้าใจ๋ เหมือนเฮาเยียะหยังสักอย่างอะ ศรัทธานะ เปิ้นหื้อเยียะหยังสักอย่างอะ บอกไปเต๊อะ อันตี้มันจะเข้าใจ๋นะ ต่อเมื่อเปิ้นเยียะหื้อเป๋นตั๋วอย่าง เยียะหื้อผ่อนะ เยียะเป๋นตั๋วอย่าง เยียะหื้อผ่อ แล้วหันแล้ว เออ มันจะอี้ลู่เนี่ย พอเยียะหมั่นเข้า หมั่นเข้า เกิดความเชี่ยวชาญชำนาญ เชี่ยวชาญชำนาญดีแล้ว ก็ง่ายต่อก๋านประพฤติปฏิบัติในส่วนนั้น เนี่ย พระพุทธเจ้าชี้โต้ษและบอกตางเนี่ย ได้ชัดเจนว่า ต้องปฏิบัติอยู่ในท่ามกลาง บ่ไปติดอยู่ในตางสุดโต่งส่วนใดส่วนนึ่ง และประพฤติปฏิบัติตางสายกลาง ก๋างแต๊ๆ ก๋างแต๊ๆ ก็คือก๋างแห่งคุณงามความดี บ่ใจ้ก๋างระหว่างความดีกับความชั่ว มันต้องก๋างแบบก๋างบนยอดของความดีเท่านั้น บ่มีความบ่ดีมาเกี่ยวข้องเลย เช่น ในเรื่องของสัมมาทิฏฐิ เป๋นมรรควิถีนะ เป๋นมรรคญาณ มรรคหนตางตี้นำไปประพฤติปฏิบัติก็คือหยัง มีความเห็นตี้ถูกต้อง เห็นตี้ถูกต้องก็เห็นจาใด เห็นสิ่งตี้เป๋นสาระว่ามีสาระ มันก็ศรัทธาน่าจะเกยฟังพระอาจารย์แน่ๆ เนาะ เห็นสิ่งตี้บ่ใจ้สาระว่าบ่มีสาระ แม่นก็แม่น แม่นก็แม่น แล้วคำสอนเหล่านี้ตี้พระพุทธเจ้าได้ทรงตรัสเนี่ย เวลาเฮาเข้าไปเข้าใจ๋นะ ศรัทธานะ ว่าอันตั๋วสัมมาทิฏฐิเนี่ย สิ่งตี้เป๋นสาระก็คือเป๋นสาระแต๊ๆ สิ่งตี้บ่ใจ้สาระก็คือบ่ใจ้สาระแต๊ๆ มันต้องเข้าใจ๋แบบถ่องแท้นะ ตี้พระพุทธเจ้าทรงตรัสไว้เนาะ ว่าอัน อะสาเร สาระมะติโน สาเร จา สาระทัสสิโน เต สารัง นาธิคัจฉันติ มิจฉาสังกัปปะโคจารา นี่ หลังจากนั้น สารัญจะ สาระโต ยัตวา อะสารัญจะ อะสาระโต เต สารัง อธิคัจฉันติ สัมมาสังกัปปะโคจารา นี่คือตั๋วสัมมาทิฏฐิ ก็คือเห็นตี้ถูกต้อง อะสาเร สาระมะติโน เนี่ย คือใผก็ต๋ามอะ ตี้มีความเข้าใจ๋ในสิ่งตี้บ่เป๋นสาระว่ามีสาระ สาเร จา สาระทัสสิโน เห็นสิ่งตี้อันบ่เป๋นสาระว่า หันสิ่งตี้เป๋นสาระว่าบ่เป๋นสาระ เต สารัง นาธิคัจฉันติ บุคคลผู้นั้น ย่อมประสบสิ่งที่ไม่เป็นสาระ นี่ก็ เมื่อเห็นสิ่งตี้เป๋นสาระว่าบ่มีสาระ เห็นตี้เป๋นสาระว่าบ่มีสาระ คือเห็นตรงกั๋นข้ามอะ แสดงว่ามีความเห็นตี้ผิด มีความดำริตี้ผิด บ่มีโอกาสตี้จะปะจะปบสิ่งตี้เป๋นสาระได้เลย ในสังคมของเฮานี่มีปะเลอะปะเต๋อ เห็นสิ่งตี้บ่ดีว่ามันดี เห็นสิ่งตี้ดีว่ามันบ่ดี ก็คดโกงคนอื่นได้ ถือว่าตั๋วเองเก่ง หลอกคนอื่นได้ ถือว่าตั๋วเองเก่ง นะ คนตั๋วเองกึ๊ดว่าตั๋วเองฉลาดกว่าคนอื่น นี่นะ ในมัชฌิมาปฏิปทาทางสายกลางเนี่ยบ่ใจ้ คนกึ๊ดในมุมตี้มันบ่ถูกต้องเนี่ย โดยสุดท้ายจะประสบกับสิ่งตี้บ่เป๋นสาระแน่นอน และชีวิตก็จะล่มจ๋ม ล่มเหลว และจะหาตี้เปิงบ่ได้ มันจะเอาอะหยังมาเป๋นตี้เปิง ศรัทธาว่า เพราะมันทำความบ่ดี กึ๊ดบ่ดี อู้บ่ดีอะ ต่อหน้าก็ไปแหมอย่าง ลับหลังก็ไปแหมอย่างนึ่ง แล้วมันจะไปประสบสิ่งตี้เป๋นสาระได้จาใด ก็มันเป๋นเรื่องปกติมาก อยู่ตี้ว่าเฮาตังหลายเนี่ย ได้เข้าใจ๋ต๋นตั๋วสัมมาทิฏฐิในเบื้องต้นนี้หรือไม่ และเปิ้นกล่าวเถิงขนาดว่าตั๋วสัมมาทิฏฐิเนี่ย มีความเข้าใจ๋ มีความเห็นจาใดเถิงฮ้องว่าเป๋นความเห็นตี้ถูกต้อง ไปเข้าใจ๋ ไปเห็นกระบวนก๋านของอริยสัจสี่ บ่ว่าจะเป๋นทุกข์ สมุทัย นิโรธ มรรค ไปเห็นเถิงขนาดนั้นนะ เปิ้นเถิงจะฮ้องว่าเป๋นสัมมาทิฏฐิ นี่แหละเปิ้นจึงฮ้องว่า สารัญจะสาระยัตตวา สารัญจะสาระโตยัตตวา อสารัญจะอสาระโต เห็นสิ่งตี้เป๋นสาระว่ามันเป๋นสาระแต๊ เข้าใจ๋สิ่งตี้บ่เป๋นสาระว่าบ่มีสาระแต๊ ทรงสรุปว่า เตสารัง อธิคัจฉันติ สัมมาสังกัปปะโคจรา คนเหล่านั้นย่อมเข้าถึงสิ่งที่เป็นสาระด้วยความเห็นที่ถูกต้อง ตึงวันเนี่ย เฮามีความเห็นในลักษณะแบบนี้หรือไม่ มีหยังก็ตี๋โพยตี๋พาย มีหยังก็โต้ษคนโน้นคนนี้ บ่เกยโต้ษตั๋วเก่าเลย ทั้งๆ ตี้ตั๋วเองนั่นแหละเป๋นต้นตอ เป๋นตี้มาสำคัญเลยแหละ ตี้จะเยียะหื้อเรื่องราวต่างๆ ความตุ๊กข์ ความโศก ความเศร้าหมองตังหลายเนี่ย มาจากตั๋วเก่า แต่บ่มองตั๋วเก่า ไปมองคนอื่น คนนั้นบ่ดี คนนี้บ่ดี ลืมมองตั๋วเก่า ตั๋วสัมมาทิฏฐิมันต้องมองสิ่งตี้มันเป๋นอยู่ตรงๆ มันมีตี้มาตี้ไป ไปเซาะหาต้นสายปลายเหตุหื้อชัดเจน แล้วบ่ไปอาลัยอาวรณ์คร่ำครวญ โศกตรมกับเรื่องตังหลายเหล่านั้นเลย บ่มี นะ พอคนเข้าใจ๋ตี้อี้เนี่ย ตี้พระโกณฑัญญะ จริงๆ อะ เรื่องนี้ยังบ่จบเลยนะ ศรัทธานะ มันอาจจะอู้กั๋นไปมาหลายวันอยู่ อันเกิดจากภาพของธรรมเมกขสถูปนี่นะ เมื่ออันคนตี้เข้าใจ๋แต๊ๆ เนี่ย เปิ้นจะบ่าอีนั่งขังคอยเนี่ยกับมันอะ เพราะไปฮู้ไปหันไง ไปเข้าใจ๋มันไง ว่าสิ่งนี้มันเป๋นสาระ ก็คือปฏิบัติตี้สิ่งตี้เป๋นสาระเท่านั้น สิ่งนี้บ่ใจ้สาระ หาสาระบ่ได้ก็จะหลีกเว้น บ่ไปเกี่ยวข้อง บ่ไปข้องแวะ กับสิ่งเหล่านั้น กับคนเหล่านั้น แต่บ่ได้หมายถึงว่า เฮาไปมองคนอื่นว่าเป๋นคนตี้บ่มีสาระ มองตั๋วเก่ามีสาระเท่านั้น บ่ใจ้ บางทีตั๋วเฮาเองเนี่ยอาจจะบ่มีสาระตวยก็ได้เนาะ ว่าโดยธรรมชาติของปุถุชนเนี่ย มักจะมีอันความคิดเห็น เห็นแก่ตั๋วเป๋นหลัก เข้าข้างตั๋วเก่าเป๋นหลัก นี่นะ พอไปเถิงไปหันเนี่ย หันธรรมเมกขสถูป หันบริเวณโดยรอบเนาะ คนอินเดียเปิ้นก็ได้ตัดหญ้า ได้หึงน้ำหญ้าอะหยังงามนะ ศรัทธานะ เปิ้นทำแบบเขียวชอุ่มเลย ต่อหื้อหน้าฮ้อนแต๊ๆ เปิ้นก็ใส่น้ำอัดน้ำหื้อกับอันต้นหญ้า งามเขียวตลอดเลย เพื่อจะหื้อสถานตี้ตรงเนี้ย ไปเป๋นตี้กราบ เป๋นตี้ไหว้ เป๋นตี้เข้าไปแล้วเนี่ยนะ เยียะหื้อจิตใจ๋ชุ่มฉ่ำชื่นเย็นเขียวขจี เข้าไปแล้วเนี่ย จิตใจ๋จะบ่ห่อเหี่ยวเศร้าหมองอะหยังเลย เนี่ย ดังนั้นในวันนี้เนี่ย เอาเจาะไปเพียงแค่ในเรื่องของ เฮาจะปรับใจ๋จาใด ว่าขณะนี้เนี่ย เฮาติดนะ เฮาติดตางใดตางนึ่งหรือไม่เนาะ ตางใดตางนึ่งหรือไม่นี่หมายถึงว่า เฮาไปติดข้างตี้มันอันตึงเกินไปกา ก็ว่าหย่อนเกินไป มันเหมือนกับอันดีดพิณน่ะ ดีดพิณ ดีดกีตาร์ ดีดซอเนี่ย ซอสามสายเนี่ย สาย 1 สาย 2 สาย 3 นะ สาย 1 สายแรกเนี่ย ตัง สมมุติว่าตังบิดจ๋นเข่งติ้วติ้วอี้นะ ดีดกำเดียวโป๊ะเดียวนะ แตกโป๊ะเลย ขาดเลย สายตี้ 3 สายสุดท้าย ก็ปรากฏว่าตังแบบหย่อนยานน่ะ แล้วตี้มันจะไปมีเสียงหยัง นั่นน่ะ เปิ้นฮ้องว่า บ่ พิณสามสาย พิณสายตี้ 1 กับสายตี้ 3 นั่น บ่ก่อหื้อเกิดประโยชน์ ก่อหื้อเกิดเสียงไพเราะได้เลย ต้องตังแบบก๋างๆ บ่ตึงเกินไป บ่หย่อนเกินไป พอดีดไปแล้วมันไพเราะต๋ามคีย์นั้นๆ ก๋านประพฤติปฏิบัติก็เหมือนกั๋น เข่งติ้วติ้วติ้ว มันก็ปุ๊ดเหีย ไปบ่รอด หรือไปเสียชีวิตเหียเนาะ หรือบางทีก็ไปแตะในข้างสุดโต่งแหมข้างนึ่ง ย่อหย่อน เอาหยังสักอย่างคลุกคลีอยู่ในเรื่องของรูป เสียง กลิ่น รส สัมผัส แล้วก็เพลิดเพลิน พอเพลิดเพลินอย่างอี้อยู่ตลอดเนี่ย มันก็ไปติดอยู่พะวงพะวังอยู่กับสิ่งทั้งหลายเหล่านี้ล่ะ ดังนั้นเนี่ย ในสองข้อเนี่ย เฮาติดอยู่หรือไม่ หรือเวลาเฮาบ่ติดอยู่ ใจ๋เฮาอาจจะไปติดอยู่พระรูปใดรูปนึ่ง คนใดคนนึ่ง โดยคิดว่าต๋นเนี่ย คนเนี่ยปฏิบัติได้เคร่งครัดแต๊ๆ เคร่งตรงนี้หมายถึงว่าอัตตกิลมัฏฐานุโยคนะ ก๋านทรมานตั๋วเองสุดโต่งเกินไป บ่าเดี่ยวนี้ก็มีนะ ในอินเดียเนี่ยนะ ในอินเดียก็มีลักษณะตี้ว่า เนี่ย ข้าพเจ้าเคร่งถือธุดงค์ ธุดงค์เรื่องหยัง ข้าพเจ้าจะไม่รับบาตรกับคนที่ท้อง ก็เข้าใจ๋ว่าตั๋วเองเนี่ยเคร่งครัด บ้านใดตี้มีคนต๊องอยู่จะบ่ฮับบาตร บ่กิ๋น อันนี้มันจะไปเกิดประโยชน์ได้จาใดอ่ะ หรือบางทีเนี่ยก็อธิษฐานว่าเฮาเนี่ย อันจะบ่กิ๋นข้าวกับคนตี้หยังเดีย คนตี้อันบ้านตี้มีคนต๋ายอี้นะ ตี้เกยมีคนต๋าย มันก็ต๋ายกั๋นอี้ แต่ตึงคนถือ ตึงศรัทธาญาติโยมบางทีหลงหัวปักหัวปำ กึ๊ดว่าเคร่งครัด คนเหล่านี้เคร่งครัดนะ นับถือพุทธเจ้า บอกว่าเสียเวลา หมู่เนี่ยต๋ายเปล่า บ่เกิดประโยชน์หยังสักอย่าง ก็ต้องมาดูในเรื่องของก๋ายกับจิต เพราะว่ามันเป๋นเรื่องของก๋ายกับจิต จิตก็ต๋าม ก๋ายก็ต๋าม ต้องมีความพร้อม ต้องแกร่งทั้งสองตาง ดังนั้นศรัทธาญาติโยม เฮามองสองตางเนี่ย เฮาจะติดหรือไม่ จะไปลืมนะว่านอกจากเฮาแล้ว เฮาจะไปติดด้วยในเรื่องของคนอื่น ในตี้คนอื่นประพฤติปฏิบัติ เฮาจะไปติดตี้อั้นก็บ่ได้แหมเนาะ ก็เหมือนกับเฮาไปติดเองอะ ดังนั้นศรัทธาก็จะต้องไป ใส่ใจ๋เนาะ ใส่ใจ๋ในเรื่องของสองตางนี้ก่อน ส่วนตางตี้สามนั้น เฮาก็ก่อยว่ากั๋นไปทีละน้อยละน้อย เปื้อหื้ออันหมู่เฮาตังหลายเนี่ยได้ปากั๋นเข้าใจ๋เนาะ ปากั๋นเข้าใจ๋แล้วก็น้อมนำมาประพฤติปฏิบัติกั๋นนะ ทักทายศรัทธาสักหน้อยนึ่ง ตี้ทักทายพระอาจ๋ารย์มาตางไหน ตางเฟซบุ๊ก แม่วรัยพร ฟูสิทธิทรัพย์ ไหว้สาเจ้าพระอาจ๋ารย์ นี่ สาธุ โดยแม่สมจิต อินทรวิจิตรนะ สาธุ สาธุ แม่บัวเหลียว ทวีทรัพย์ โยมสุข โยธิน นะ แม่ ฮะ เจ้า กราบนมัสการเจ้าท่านพระครู เจ้า โอ้ย เสียงสดใสดีแต๊ โอ้โห ดีขึ้นจังเยอะ น้ำหนักขึ้นแล้วเจ้า โอ้ น้ำหนักขึ้นละอี้ แข็งตุ๊เจ้า ว่าจะได้ แข็ง แข็งกับท่านพระครู โยมแม่แกกราบอนุโมทนาสาธุตี้ไปอินเดียแสวงบุญด้วยนะเจ้า เจ้า เอาบุญมาฝากกู้คู่กู้คนเน่อ สาธุเจ้า เออ โยมแม่ได้หันนั่นเฟซบุ๊กด้วย อ๋อ เจ้า ตุ๊เบนตุ๊ยัดถ้าจะเอาลง แม่นละเจ้า อันประชุมปริยัตินิเทศยังบ่ได้เอาลงกำเตื้อ บ่ได้ส่งหื้อตุ๊เจ้ากำเตื้อ อ๋อ เดี๋ยวจะได้ส่งโดย เผื่ออันจะได้เอาลงอันเฟซของวัดเนาะ เจ้า โยมแม่ว่าอี้ บ่ได้อัน บ่ได้ไปตวย แต่ก็ได้หัน โอ้ สาธุตวยเน่อ ก็ได้หัน ตุ๊ยัดเปิ้นอันชอบถ่าย เจ้า อันก็ถ่ายมา ลำพังพระอาจ๋ารย์นี่บ่ค่อยได้ถ่ายอะ เพราะว่าอันบรรยายเป๋นหลักอะเจ้า เจ้า ได้หันพระอาจ๋ารย์บรรยายอยู่เจ้า อ๋อ นั่นน่ะ คือหน้าตี้ละ นั่นน่ะ เจ้า ได้ทำเต็มตี้ เอาบุญมาฝากเน่อ เจ้า ฮักษาสุขภาพนะเจ้า เจ้า สาธุเจ้า สาธุ สาธุ สาธุเจ้า เจ้า กึ๊ดเถิงใผ แม่สมจิตบอกว่าชัดเจนตึงสองตาง ฉากหลังคืออะหยัง นี่ได้บอกไปแล้วเนาะ เป๋นบริเวณสารนาถตี้พระพุทธเจ้าได้ทรงแสดงพระธรรมจักกัปปวัตตนสูตรนะ แม่บัวทอง อินทร์สุวรรณ กลับมาแล้วนะ แม่พิมพ์ ธรรมธิกุล นมัสการพระอาจ๋ารย์ รอทุกวันเจ้า แม่บัวพัด เพ็งโต สาธุ สาธุนะ ก่ำลังฮับชม ฟังวิทยุตวย ฟังตวย ไปต่างประเทศมา ฮู้สึกว่าเปลี่ยนสีผิว ฮะ ดำกะ มันดำอยู่นะ ไปตางปู๊นมันฮ้อนอยู่เหมือนกั๋นนะเจ้า ยังบ่หนาวเตื้ออินเดียนี่นะ ฮ้อนนะ ศรัทธานะ ฮ้อน ขอบคุณจัดหลาย แล้วก็แม่กับสี ขันแก้ว ครับ สาธุ สาธุ ฟังอยู่เน่อ แม่ชุติการ รอดพยาน กราบนมัสการ ฉากหลังสถานตี้ไหน บอกไปแล้วตี้สารนาถเน่อ แม่สุนันทา กาดี นมัสการ สาธุเจ้า แม่พิสมัย ศรีเทพธำรง นมัสการ แม่ติดต๋ามธรรมะยามดึกอยู่นะ ฉากหลังงามแต๊ๆ เขียวขจีนะ ปี้บัวคำ พิชัยวงศ์ ตวยเน่อ แม่รำไพ แม่อุไร กันกอง ฉากหลังสวยงามดี ห่มต๋าเย็นใจ๋เขียวชอุ่มนะ แม่เรนู ชัยวงศ์ น้อมกราบนมัสการ สาธุ สาธุนะ โยมต้อย ชนิดา สาธุ กรุงเทพฯ นะ ได้ดูแลพระอาจ๋ารย์ทุกครั้งตี้เข้ากรุงเทพฯ เนาะ ใส่บาตรตึง 2 วันเลย สาธุตวย แม่มาลี อากะโมทนาสาธุมาเนาะ แล้วก็แม่เพ็ญ กาฟัง นมัสการอาจ๋ารย์พระครู แม่สังวาลย์ จันทร์แก่น สาธุตวย แม่จันทร์เพ็ง ปัญญารักษา สาธุ สาธุ ภาพข้างหลังสวยงามเขียวขจี แล้วก็ท่านพระอาจ๋ารย์อาทิ ธีรกุล สาธุด้วยนะครับ นะ ตี้ได้ส่งก๋ำลังใจ๋กั๋นมาตลอดนะครับ กราบขอบพระคุณครูบาอาจ๋ารย์เป็นอย่างยิ่งนะครับ สาธุ สาธุด้วย ศรัทธาญาติโยมเนาะ ก็ได้ฟังกั๋นโดยถ้วนหน้า มีโอกาสได้สนทนาธรรมกั๋นกับพระอาจ๋ารย์ในยามค่ำคืนของทุกวันเนี่ย บ่ใจ้ว่าว่างเนาะ บางทีก็พอแล้วจากก๋านออกนี่แล้วปิ๊กไปก็ยังปะอยู่อย่างเก่าเหมือนกั๋นนั่นนะ ปะอยู่อย่างเดิมนั่นน่ะ มันไปไหนอะ เออ ปะอย่างปะก๋านนะ ปะก๋าน ก๋านมันฮู้อะหยังเป๋นอะหยัง ทำกั๋นไปต๋ามเยียะเนาะ ศรัทธาเนาะ จะได้ก็ขออนุโมทนาสาธุตวย ถ้าจะใดก็เดี๋ยวชั่วโมงหลังก็คงจะเป๋นเทปเหมือนเดิมเนาะ ก็หื้อศรัทธาญาติโยมมีความสุขความเจริญ มีความเจริญในธรรมยิ่งๆ ขึ้นไป แล้วก็นำธรรมไปประพฤติปฏิบัติ นำไปพิจารณา ก่อเกิดความสุข ก่อเกิดความเข้าใจ๋เนาะ ศรัทธาเนาะ กู้คู่กู้คนเนาะ แล้วก็กราบขอบคุณครูบาอาจ๋ารย์ทุกรูปด้วยนะครับ ตี้ได้ติดต๋ามรายก๋านกั๋นมาตลอดนะครับ ถวายความเคารพเนาะ